సందర్శిస్తున్నాను. నేను స్నేహితులను సందర్శిస్తున్నాను. నేను స్నేహితులను సందర్శిస్తున్నాను. Your turn to read. I am visiting friends. నేను స్నేహితులను సందర్శిస్తున్నాను. I am visiting friends. Moving on to next. Give me your opinion. మీ అభిప్రాయం నాకు ఇవ్వండి. మీ అభిప్రాయం నాకు ఇవ్వండి. మీ అభిప్రాయం నాకు ఇవ్వండి. Give me your opinion. మీ అభిప్రాయం నాకు ఇవ్వండి. మీ అభిప్రాయం నాకు ఇవ్వండి. మీ అభిప్రాయం నాకు ఇవ్వండి. Your turn to read. Give me your opinion. మీ అభిప్రాయం నాకు ఇవ్వండి. Give me your opinion. Moving on to next. Which are your favorite books? మీకు ఇష్టమైన పుస్తకాలు ఏవి? మీకు ఇష్టమైన పుస్తకాలు ఏవి? మీకు ఇష్టమైన పుస్తకాలు ఏవి? Which are your favorite books? మీకు ఇష్టమైన పుస్తకాలు ఏవి? మీకు ఇష్టమైన పుస్తకాలు ఏవి? మీకు ఇష్టమైన పుస్తకాలు ఏవి? Your turn to read. Which are your favorite books? మీకు ఇష్టమైన పుస్తకాలు ఏవి? Which are your favorite books? Moving on to next. Let's practice soon. త్వరలో ప్రాక్టీస్ చేద్దాం. త్వరలో ప్రాక్టీస్ చేద్దాం. త్వరలో ప్రాక్టీస్ చేద్దాం. Let's practice soon. త్వరలో ప్రాక్టీస్ చేద్దాం. త్వరలో ప్రాక్టీస్ చేద్దాం. త్వరలో ప్రాక్టీస్ చేద్దాం. Your turn to read. Let's practice soon. త్వరలో ప్రాక్టీస్ చేద్దాం. Let's practice soon. Moving on to next. I cannot decide. నేను నిర్ణయించలేను. నేను నిర్ణయించలేను. నేను నిర్ణయించలేను. I cannot decide. నేను నిర్ణయించలేను. నేను నిర్ణయించలేను. నేను నిర్ణయించలేను. Your turn to read. I cannot decide. నేను నిర్ణయించలేను. I cannot decide. Moving on to next.